చంపిందంట, కొంతమంది మరణమే చంపింది, కొంతమందిని పాతాళం చంపింది, కొంతమందిని సముద్రం చంపింది, కొంతమందిని వ్యాధులు చంపినాయి. ఎవరు ఎక్కడెవరిని చంపినా ఇవన్నీ ఎవరికి అప్పగించినాయంట? దేవునికి అప్పగిస్తే వారందరూ వారి క్రియల చొప్పున తీర్పు పొందిరి. హల్లెలూయా. తీర్పు దినం ఉందా లేదా? ఉందంటారా లేదంటారా? చెప్పండి. దీన్ని బట్టి ఉందంటారా? చచ్చిపోతే సుఖం అనుకోమాకండి. చావు దేనికి పరిష్కారం కాదు. చనిపోతే సుఖం అనుకోకండి. చనిపోయిన మరుక్షణం నుంచి తీర్పు దినం ముందు నిలబడాల్సి వస్తుంది. ఒక అవకాశం ఏంటో తెలుసా? ఇంకా మనం బతుకున్నాం, ఇదే గొప్ప విషయం. మనకు ఒక అవకాశం, ఇదే గొప్ప విషయం. ఎందుకు తెలుసా? నిన్న తప్పు జరిగిందా నీ జీవితంలో? ఈ రోజైనా పొరపాటు జరిగిందా? సరి చేసుకోవడం. సాయంత్రం దాకా ఉందో లేదో తెలియదు, ఇప్పుడు అవకాశం ఇప్పుడు సరి చేసుకో. సాయంకాలం వరకు ఉంటామో లేదో తెలియదు, మరొక గంట వరకు ఉంటామో లేదో తెలియదు. మనకి తెలియదండి ఏ కాలు ఎక్కడ పడుతుందో, ఏ పుట్టలో ఏది వస్తుందో, ఎవరి నోట్లో ఏది ఉంటుందో, ఎవరి చేత ఏం జరిగి మనకి తెలియదు. ఒక గంట మనం బతుకుంటామో తెలియదు. కాబట్టి ఒక గంట మనకు అవకాశం ఇవ్వబడి